죽여. 괴롭다, 괴로워. 저는 부부들이 각방 쓴다는 얘기 절대 이해 못하는 사람 중에 한 명이거든요. 근데 코를 골아서 못 자겠다 해서 이렇게 각방 쓰는 사람이 또 주변에 꽤 있어요. 그런 말을 처음으로 실감해봤어요. 그럴 수 있겠구나. 성량이 좋으신가 보다. 오늘 혹시라도 코 곤다 싶으면 나한테 툭툭 쳐 이렇게 깨워줬지. 전화해도 돼. 전화할까? 걔? 전화하면 내 전화 메시지 받잖아. 꼬리가 너무 심해서 잠 못 잘 정도면 전화를 하라고 제가 분명히 얘기를 했었습니다. 예. 근데 진동으로 또 해놓은 겁니다. 그 진짜 악마의 제가 장난도 이 정도인가 싶을 정도로 참